ให้คนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ พลิ้วเพลงธรรม ถูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรม น้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้ รัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่บารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามบ่าย ตางสถานีวิทยุในเครือข่ายคลื่นสีขาว เพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ผ่านไปยังสถานีวิทยุในเครือข่ายสายบุญของคลื่นสีขาวหลายสถานี หนึ่งในนั้นก็มีสถานีหลักๆ นะ ก็มีสถานีวิทยุ 104.50 เมกะเฮิรตซ์ วัดฝายหิน สถานีวิทยุ 100.25 เมกะเฮิรตซ์ วิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ สถานีวิทยุ 106.50 เมกะเฮิรตซ์ สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง ซึ่งก็บริการตังลำปาง ตี้เจียงใหม่ ตี้ลำปาง หลายๆ พื้นที่ ศรัทธาญาติโยมก็มีสถานีในเครือข่ายของเฮา ฮับสัญญาณ ลิงก์สัญญาณไปออกอากาศในช่วงเวลานี้ ก็ต้องขอขอบคุณทุกสถานีตี้ฮับสัญญาณไป เจ้าหน้าตี้สถานี ผอ.สถานี ผู้มีส่วนเกี่ยวข้องทุกคนทุกท่าน ขอหื้อท่านผู้ตี้มีจิตใจ๋ดีงามนี้นะ จงมีแต่ความสุขความเจริญ เกิดมาทุกภพทุกชาติเป๋นผู้ตี้มีจื้อเสียงเกริกก้องเกรียงไกร ได้อยู่ใกล้ชิดกับพระพุทธศาสนา ศาสนาของพระสัมมาสัมพุทธเจ้าตลอดไป และก็ขอหื้อได้มีดวงต๋าหันยังธรรมของพระสัมมาสัมพุทธเจ้าโดยง่ายดายเน่อ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย วันนี้มาปบปะกั๋น วันพฤหัสบดี ทุกวันพฤหัส เวลา 15 นาฬิกาถึง 16 นาฬิกา อาตมาภาพจะได้มาเป๋นเปื้อนยามบ่ายกับศรัทธาญาติโยมอยู่ตรงนี้ ได้นำธรรมะ ข้อคิดสะกิดใจ๋ มาอู้มาจ๋า มาแบ่งมาปัน ศรัทธาญาติโยมได้สดับฮับฟังพร้อมๆ กั๋น หลายๆ พื้นตี้ดังตี้กล่าวไปแล้วเนาะ วันนี้ศรัทธาญาติโยมเจอกั๋นวันตี้ เป๋นวันพฤหัสบดีตี้ 12 พฤหัสบดีตี้ 12 เดือนมิถุนา 2568 ก็เป๋นวันดีวันงามเน่อ วันนี้วันพฤหัสบดีเนาะ อากาศตี้ลำปางนี่ดี ฝนตกพอประมาณ บ่นักหนาเต้าใด บางตี้บางแห่งก็ทราบว่าตกหนักอยู่เนาะ วันช่วงนี้ก็มีพายุนะ พายุตี้จะเข้ามา พายุโซนร้อนจะเข้ามาอีกลูกนึ่ง ก็ต้องระมัดระวังกั๋นอยู่เนาะ บางตี้บางแห่งก็ตกหนัก บางตี้บางแห่งก็ตกพอดีพองาม ก็ระมัดระวังสำหรับคนตี้อยู่ไก๋น้ำไก๋ท่า คอยติดต๋ามพยากรณ์อากาศ คอยติดต๋ามเช็คปริมาณน้ำอยู่ตลอดเวลาเน่อ เพื่อความปลอดภัยในชีวิตและทรัพย์สินของท่านเจ้าตังหลาย อ้าว ปบปะกั๋นวันนี้ก็จะนำเรื่องราวอันเป๋นสาระเนาะ มาสนทนาอู้จ๋ากั๋นศรัทธา ชีวิตความต๋ายเนาะ เป๋นเรื่องตี้เมื่อมีชีวิต เมื่อมีก๋านเกิดแล้ว ก็เป๋นธรรมดาตี้จะต้องต๋าย ต๋ามหลักก๋านตางพระพุทธศาสนา เป๋นศาสนาตี้สอนเถิงความจริงแห่งชีวิต สรรพสิ่งตังหลายมีก๋านเกิดขึ้นตั้งอยู่และก็ดับไป ชีวิตของสรรพสัตว์ตังหลาย รวมเถิงชีวิตของมนุษย์เฮาตวยเนาะศรัทธา เมื่อมีก๋านเกิดก็ต้องมีก๋านต๋าย ธรรมดาของสิ่งตังหลายก็คือเกิดขึ้นดำรงอยู่ชั่วคราว แล้วก็ดับไป ความดับไป ความแตกสลายของรูปแห่งชีวิต มีชีวิต ของชีวิตเนาะ เป๋นเรื่องตี้เรียกว่าต๋ามสามัญลักษณะก็คือว่าความต๋ายนะ ในขณะตี้เฮาดำรงชีวิตอยู่ ก็อยู่ด้วยความยุ่งยากลำบากนานับประก๋านศรัทธา ต้องต่อสู้ดิ้นรนเพื่อความอยู่รอด เพื่อประคับประคองชีวิตไว้ ทั้งมนุษย์ พืช และสัตว์ก็ต้องมีภาระหนักในก๋านประคับประคองรักษาชีวิตทั้งสิ้นศรัทธา เฮาเกิดมาก็เกิดมาอยู่บนโลกใบนี้ต้องต่อสู้กับปัญหาอุปสรรคต่างๆ มากมาย ก็เพื่อจะหื้อชีวิตของเฮาดำรงอยู่ หื้อชีวิตของเฮาอยู่ได้ อยู่ได้ยืนยาวเต้าใดก็อยากจะอยู่ได้อย่างนั้นเนาะศรัทธา บางคนก็หาวิธีก๋านต่างๆ ตี้จะต่อชีวิต ตี้จะยืดชีวิตนะ หื้อไปได้นักตี้สุดนะ บางคนก็มีความเจื้อในเรื่องต่างๆ นะ ในเรื่องของตางไสยศาสตร์นะ ก็บนบานศาลกล่าว ทำบุญต่างๆ ต่ออายุต่อชะตาต่างๆ ก็ว่ากั๋นไป บางพ่องก็เอาเรื่องของวิทยาศาสตร์นะ ทำก๋านเซาะหายา หาวิธีก๋านต่างๆ นะ เพื่อจะหื้อชีวิตนี้อยู่ยืนยาวไปเมินๆ นานๆ แต่อย่างใดก็ต๋ามศรัทธา อยู่ไปเมินไปนานเต้าใดก็ต๋ามแต่ ชีวิตวันนึ่งก็ต้องแตกสลายไปโดยธรรมชาติ จะหื้อมันดำรงอยู่ตลอดไป อย่างตี้เปิ้นว่าชีวิตจะหื้อมันอยู่ค้ำฟ้านั้นก็คงเป๋นไปบ่ได้ ชีวิตและความทุกข์ความต๋ายมาพร้อมกับความเกิด ถ้ามีก๋านเกิดก็แน่นอนละ ความตุ๊กข์มันต้องมาในรูปแบบต่างๆ ศรัทธา ก๋านตี้เฮาตังหลายมีชีวิตอยู่แต่ละวันแต่ละวันนั้น บ่ใจ้ว่ามันจะมีความสุขแต่ฝ่ายเดียว หรือว่ามีความสุขแต่ประก๋านเดียว ความตุ๊กข์นี้จะมากกว่าความสุขในแต่ละวันแต่ละวันตี้เฮาดำรงชีวิต กล่าวกั๋นเฉพาะมนุษย์และสัตว์เดรัจฉานก่อนศรัทธา ความเดือดร้อนของชีวิตเริ่มแต่วาระแรกตี้เฮาคลอดออกจากครรภ์ของแม่ของมารดามาสู่ภพภูมิใหม่ จะหันว่าละอ่อนเกิดมาก็อู้แว้ก็ไห้เนาะศรัทธา อยู่ในต๊องนี่เฮาบ่ไห้กั๋นนะ ฮู้ได้อย่างใดว่าบ่ไห้ ก็มันอ้าปากบ่ได้ก้าเนาะ อยู่ในต๊องนะ บ่มีใผไห้ใผฮ้องเนาะ อยู่สบาย อยู่ใน อยู่ในอู่นะ อยู่ในอู่ตี้เรียกว่ามดลูก อยู่ในอู่ตี้เรียกว่ามดลูกของคุณแม่ โอ้ อยู่สบายสะตา หลับอย่างเดียวนะ งอล่องง่องคดอยู่ตี้ในอู่ในต๊องของแม่ บ่มีความเดือดร้อนอะหยังนะ แต่พอเกิดออกมาศรัทธาต้องหายใจ๋เองแล้วกำนี้เนาะ ต้องหายใจ๋เอง ต้องต่อสู้กับสิ่งแวดล้อมต่างๆ ตี้พอออกมาตังนอกมันก็บ่เหมือนอยู่ในต๊องของแม่ตี้มีความปลอดภัยทุกอย่าง พอออกมาก็จะร้องไห้นะ มาสู่ภพใหม่เริ่มต้นโดยก๋านร้องไห้ เรียกได้ว่าเริ่มต้นสู่ยุคแห่งทุกข์ต่างๆ ตั้งแต่ก๋านเสี่ยงอันตรายในก๋านตี้เฮาจะคลอด คลอดออกมา เมื่อคลอดแล้วก็ต้องเผชิญหน้ากับความทุกข์ใหม่ๆ ตี้ตนบ่เกยประสบ หรือมิฉะนั้นก็เกิดความทุกข์ซ้ำซากไปตลอดชีวิต ความต๋ายเป๋นตางออกจากทุกข์ชั่วระยะนึ่ง หรือว่าเปลี่ยนจากทุกข์อย่างนึ่งไปสู่ทุกข์อื่นตี้แปลกและใหม่อีกอย่างนึ่ง ในรายตี้คลอดยากนะ ทั้งเด็กและมารดาก็ได้รับความทุกข์ความทรมานเหลือเกินเหลือประมาณ บางทีก็ต๋ายนะ สมัยก่อนนี้ศรัทธา โอ้ สมัยอันโรงพยาบาลเนาะ มันบ่เจริญอย่างปัจจุบันนี้ เปิ้นเกิดต๋ามบ้านนอกของเฮาเนี่ย อาตมายังตันหันอยู่นะ บ่ใจ้ว่าอู้บ่ดาย ประสบก๋ารณ์ในชีวิตยามน้อยนี่ อาตมาเองก็เกิดแบบบ้านนอกเนาะ โยมแม่เกิดเองตี้บ้านนอก แล้วก็ตันได้หันเนาะ เปิ้นเกิดลูกก็คือแม่ของอาตมา เกิดน้องคนสุดท้องนี่ ห่างกั๋นกับอาตมา 10 ปี๋ ศรัทธา ห่างกับอาตมา 10 ปี๋ น้องสาว ได้ตันหันเปิ้นเกิด โอ้ สมัยก่อน เกิดก็มีคนเฒ่าคนแก่ บ่มีคุณหมอสักคนน่ะ มีแต่หมอตำแย ตี้คอยจะเอาน้องน้อยออก ฮับน้องน้อยต๋อนตี้ออกมา ก็เปิ้นก็ทำหน้าตี้อย่างอั้นเนาะ ต๋อนตี้เกิดนี่ โอ้ กว่าจะเกิดได้นี่เปิ้น มันเจ็บเนาะ มันเจ็บ คนตี้เป๋นแม่นี่ หันว่าเปิ้นก็เอาผ้ามัดตี้ขื่อนะ ศรัทธา หื้อแม่เปิ้นก๋ำไว้ ก็เหมือนในหนังเนาะ ในหนังตี้เปิ้นแสดงนะ ก๋ำไว้เน่อ เบ่งเน่อ เบ่ง โอ้ โอ้ย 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 น่ะ ไห้น่ะ โอ้ ก็เอ็นดูแม่อยู่ตังนอกฟังเสียงเปิ้น โอ้ย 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 เจ็บ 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 อี้นะ เออ เจ็บ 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 อะ โอ้ย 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 เนี่ย จ๋นน้องน้อยอ้อแอ้ออกมาน่ะ เสียงของแม่จึงตี้เจ็บปวดจึงได้หยุดลงไป ศรัทธา เนี่ย เจ็บปวดตึงป้อตึงแม่ต๋อนคลอด ก็กึ๊ดเถิงว่า เออ บางคนตี้เปิ้นเกิดนะ ก็มีอยู่ในหมู่บ้านในชุมชนนั้น ตี้เปิ้นเกิดลูกแล้วมันบ่ออกเนาะ ลูกมัน คือ สูมาเต๊อะมันออกบ่ได้อะ ตี้เปิ้นบอกว่าโตเกิดลูกแล้วมันขำอะนะ มันขำอยู่ในต๊องอี้เต๊อะนะ นะ ก็เสียชีวิตนะ นี่ก็มีในหมู่บ้านในชุมชน หั้นเฮาก็มานึกเถิงแม่ว่า โอ้ กั๋วแม่เป๋นหยัง กั๋วแม่จะเป๋นหยัง ลุ้นอยู่ตังนอกนะ แต่พอน้องน้อยออกมา อู้แอ้ แล้วก็ดีใจ๋ตวยเปิ้น เออ ว่าแม่ปลอดภัยแล้ว เนี่ย ศรัทธา ต๋อนสมัยก่อนนี่มีก๋านลุ้นกั๋นนักเลย ลุ้นในเรื่องของก๋านเกิดมาเพื่อจะหื้อปลอดภัยนี่ เนี่ย ตึงแม่ตึงลูกตี้เกิดมาตี้คลอดมา ตี้เปิ้นเถิงบอกว่า โอ้ บุญคุณแม่นี่ จะหาหยังมาประมาณเปรียบเทียบบ่ได้ อุ้มต๊อง 9 เดือนก็ทรมานตุ๊กเนาะ ตุ๊กเพราะว่าลูกอยู่ในต๊องนี่มันหนักสะปะลูก ศรัทธา แล้วก็ต้องลุ้นแหมต๋อนตี้ลูกจะออกมานี่จะรอดหรือบ่รอด แต่ปัจจุบันก็อาจจะสบายกว่าในสมัยก่อนในอดีตเนาะ เพราะว่าปัจจุบันนี้ไปเกิดตี้โรงพยาบาลสบายหน้อยเนาะ เจริญปอนโยมแม่ นมัสการพระอาจารย์ พระอาจารย์คะ จ้ะ วันที่ 15 คงไม่ได้ไปกับพระอาจารย์แล้วอะค่ะ มีปัญหาอะไรเอ่ย พอดีลูกชายเขาจะไปแข่งคอก แต่แข่งคอกก๊อฟที่ลำพูน อ๋อ ค่ะ จ้ะ จะไปเชียร์เหรอ จะไปเชียร์ลูกเหรอ ไม่ พอดีเขาจะไปนอนค้างด้วย เลยไม่มีใครอยู่บ้าน อ๋อ จ้ะแม่ ค่ะ จ้ะ เลยบอกพระอาจารย์ก่อน จ้ะ เขาเพิ่งบอกเมื่อกี้เอง อ๋อ ว่าเขาจะไปแข่งกอล์ฟ เลย จ้ะแม่ ค่ะ จ้ะ ไม่เป็นไรเนาะ ไว้โอกาสหน้านะ ไว้โอกาสหน้าเนาะพระอาจารย์ สาธุแม่ ค่ะ สาธุ ค่ะ ค่ะ นมัสการค่ะ สาธุค่ะ อ้าว คั่นรายการ โยมแม่ไม่รู้ว่าจัดรายการ ศรัทธา กว่าจะเกิดได้ก็บ่ใจ้เรื่องง่ายเนาะ พอเกิดมาแล้วก็เผชิญปัญหาต่างๆ มากมาย เมื่อออกจากครรภ์แม่มาสู่โลกนี้แล้วนะ บางคนก็แม้บ่พิกลพิการ อยู่ในสภาพต๋ามปกติธรรมดา ก็ต้องถูกความทุกข์ต่างๆ บีบคั้น บ่เว้นใผไว้เลย บ่ว่าเด็กหรือว่าคนใหญ่ ชายหรือหญิง ยากจนหรือว่ามั่งมี สวยหรือว่าขี้เหร่ ล้วนตกอยู่ภายใต้อำนาจครอบงำของความทุกข์ทั้งสิ้น โดยเฉพาะอย่างยิ่ง ความแก่ ความเจ็บ ความต๋าย ศรัทธา ความแก่ ความเจ็บ ความต๋าย ซึ่งเป๋นเรื่องปกติตี้จะต้องเจอ เมื่อออกจากครรภ์มารดามาแล้วก็ต้องต่อสู้กับความทุกข์ต่างๆ ความเจ็บปวดต่างๆ ความพลัดพรากจากบุคคลอันเป๋นตี้ฮักตี้ปอใจ๋ อันนี้คือชีวิตมันจะต้องเผชิญกับปัญหาอย่างนี้อยู่ตลอดเวลา สิ่งเหล่านี้เรียกว่าความทุกข์ ศรัทธา คนเฮาก็มีความทุกข์ ก็มีความทุกข์ตี้แตกต่างกั๋นไป บ่เหมือนกั๋น แต่ว่าทุกข์ กำว่าทุกข์แล้ว เวลามันเกิดขึ้นแก่ใผ มันก็ก๋านพลัดพรากจากคนตี้ฮักเนี่ย พอเกิดขึ้นแก่ใผ มันก็เป๋นความตุ๊กข์ตี้เหมือนกั๋น เปิ้นกับเฮาก็เหมือนกั๋น เวลาพลัดพรากจากบุคคลอันเป๋นตี้ฮัก ในเรื่องของความตุ๊กข์ต่างๆ เหล่านี้ ศรัทธาญาติโยม เป๋นสิ่งตี้อยู่คู่กับโลก เป๋นสิ่งตี้อยู่คู่กับมนุษย์ของเฮาทุกคนทุกท่าน แม้แต่องค์พระสัมมาสัมพุทธเจ้า ก่อนตี้พระองค์จะตรัสรู้อนุตตรสัมมาสัมโพธิญาณ พระองค์ก็เผชิญกับความทุกข์นานับประการ ถ้าศรัทธาญาติโยมจ๋ำได้ในพุทธประวัติตั้งแต่เบื้องต้น ตั้งแต่เบื้องแรกตี้พระองค์ประสูติออกมาเนาะ ก็มีความตุ๊กข์ในก๋านตี้พลัดพรากจากมารดา แม่ผู้หื้อกำเนิด พระนางยโสธราเนาะ พระนางยโสธรา ซึ่งเป๋น พระนางยโสธรานี้เป๋นพระนางพิมพาหรือว่ายโสธราเนาะ พระมารดาของพระพุทธเจ้า ตี้พระองค์เกิดมาได้ 7 วัน ศรัทธา ประสูติมาได้เพียง 7 วัน พระมารดาก็ได้ พระนางสิริมหามายาเนาะ พระนางสิริมหามายาก็ได้เสด็จสวรรคตนะ อันนั้นคือครั้งแรกนะ ในก๋านสูญเสีย ต๋อนนั้นพระองค์อาจจะยังเล็กเกินไปตี้จะฮู้ความ แต่ก็ได้ถือว่าเป๋นก๋านสูญเสียครั้งแรกของพระองค์ ต่อมาศรัทธาก็เผชิญกับความทุกข์ต่างๆ ในก๋านอยู่เป๋นเจ้าชาย บ่ว่าจะเป๋นเรื่องของก๋านดำเนินชีวิตในขณะตี้เป๋นราชกุมาร เป๋นเจ้าชายอยู่นั้น ก๋านศึกษาเล่าเรียนกับก๋านเผชิญกับคนตี้เป๋นปฏิปักษ์นะ อย่างพระเทวทัตนี่เป๋นกุมารอยู่ในราชวงศ์เดียวกั๋น ก็มีเรื่องทะเลาะเบาะแว้งกั๋นตลอด มีความทุกข์มีปัญหาตลอด จ๋นมาเถิงเมื่อพระองค์ได้ทรงอภิเษกสมรสนะ กับพระนางพิมพายโสธรา พระองค์ก็มีได้ไปออกเนาะ ต๋อนนั้นก็คือต๋อนตี้ตั้งแต่ประสูติออกมา พระบิดาพระเจ้าสุทโธทนะนั้นบ่ยอมหื้อพระองค์ได้หันเรื่องราวต่างๆ นอกวังเลยศรัทธา อยู่แต่ในวังของพระองค์ ทำไมเถิงเป๋นอย่างนั้น ก็เนื่องจากว่าต๋อนตี้ประสูติมา ได้ 7 วันนั้น หื้อโหรมาทำนาย หื้อหมอมาทำนายว่าเจ้าชายนี้จะเป๋นอย่างใด ในอนาคตนี่จะเป๋นจักรพรรดิ จะเป๋นอย่างใดพ่องเอกอะ ก็มีโหรมาทำนายเถิงแปดคน นึ่งในนั้นก็มีอัญญาโกณฑัญญะนะ ซึ่งเป๋นโหรตี้อายุหนุ่มอายุน้อยตี้สุด อยู่ในก๋านไปทำนายพระลักษณะของพระกุมารตวย โหรทั้งเจ็ดท่านก็ทำนายเป๋นสองอย่าง อย่างตี้นึ่งก็บอกว่า โอ้ พระกุมารนี้ถ้าครองราชย์ ถ้าครองราชย์เป๋นสืบสันตติวงศ์เนาะ ถ้าครองราชย์เป๋นพระราชานี้ ก็จะได้เป๋นเถิงเจ้าจักรพรรดิ ก็คือกษัตริย์เมืองต่างๆ จะมาสวามิภักดิ์มาอยู่ในปกครอง จะมาเป๋นเมืองขึ้นของพระราชาองค์นี้เนี่ย แต่หากว่าราชาองค์นี้นี่ ถ้าพระกุมารนี้ออกผนวช ออกผนวชก็จะได้ตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้าว่าอั้น ศรัทธา อันนี้เจ็ดคนตี้ได้ทำนายเป๋นสองอย่าง แต่ว่าอัญญาโกณฑัญญะผ่อแล้ว โอ้ ดูดวงชะตาของพระโอรส เป๋นตี้แน่นอนแล้วว่าอย่างใดก็ต๋าม อย่างใดก็ต๋ามนี่ จะต้องออกบวช ออกบวชอย่างเดียวสถานเดียว เพราะว่ามีรอยพระรอยเท้าเนาะ ดูลักษณะทั้งหมด ฝ่าเท้าของพระกุมารเรียบเสมอกั๋น นิ้วเท้าเรียบ มิดนิ้วเท้านี่เสมอกั๋น บ่เหมือนคนทั่วไป เสมอกั๋นหมด ศรัทธา แล้วก็ไปปอมีรูปกงจักรนะ กงจักรอยู่ตี้ฝ่าพระบาทตึงสองข้างว่าอั้น นี่ จึงได้ทำนายว่าพระกุมารนี้ต้องออกผนวชอย่างเดียว แล้วก็จะได้ตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้า ซึ่งโดยก๋านทำนายนี้ เมื่อต๋อนตี้เจ้าชายสิทธัตถะทรงออกผนวช เมื่ออัญญาโกณฑัญญะทราบความเนาะ ก็ได้ติดต๋ามไปฮับใจ๊อุปัฏฐาก ต๋อนตี้เปิ้นบำเพ็ญทุกขกิริยานั้น พร้อมกับปัญจวัคคีย์ ก็ถือทั้งห้าคน อันห้าคนนั้นก็คือลูกหลานของโหรตี้มาทำนายพระลักษณะของพระกุมารในต๋อนนั้น กลับไปบ้านแล้วก็บอกลูกบอกหลานว่า เออ ป้อปู่นี้คงบ่ตันจะอยู่ร่วมบุญกับเจ้าชาย ถ้าเปิ้นออกบวชหื้อต้านเธอ ซึ่งเป๋นลูกเป๋นหลานนี้ จงออกบวชต๋ามเน่อ จงไปบวชต๋าม เธอตังหลายจะได้บรรลุธรรมจั๊นสูง คือได้เป๋นพระอรหันต์ว่าอั้น สั่งไว้ ก็มีอยู่สี่คนตี้ติดต๋ามอัญญาโกณฑัญญะไปอุปัฏฐากพระพุทธ เจ้าชายสิทธัตถะตี้เปิ้นออกผนวชในต๋อนนั้นเนาะ ตี้ป่าอิสิปตนมฤคทายวัน ศรัทธาญาติโยม เมื่อเจ้าชายเนาะ เติบโตขึ้นมาแล้วก็มีครอบครัว แล้วก็อนาคตจะต้องเป๋นพระราชา ครองราชสมบัติสืบต่อจากพระบิดา พระองค์ก็ทรงอยากจะฮู้ว่าปี้น้องประชาชนพลเมืองของพระองค์อยู่อย่างใด กิ๋นอย่างใด เป๋นอย่างใด ใจ๊ชีวิตอยู่อย่างใดพ่อง ก็อยากจะฮู้ อยู่แต่ในวัง เวียงในวัง หันแต่สิ่งสวยงาม หันแต่นางสนมกำนัล ตี้ปราสาทราชวังตี้อยู่ก็บ่ได้หันคนอื่นเลยศรัทธา มีแต่ความสบายอยู่อย่างเดียว ความสบายต่างๆ ตี้ได้รับก๋านปรนนิบัติปัดปูดูแล แม้จะเป๋นความสบาย แต่ว่าอย่างนึ่งบางทีมันเป๋นเรื่องตี้จำเจซ้ำซาก มันก็เกิดความเบื่อหน่ายเนาะศรัทธา อยู่แต่ในวังหันแต่คนเก่าๆ หันแต่คนเก่าๆ หันแต่สิ่งตี้มันปรุงแต่งนะ คนตี้แต่งตั๋วสวยงามก้าอย่างก้าต่างๆ ค่ำคืนมาก็ขับร้องประโคมดนตรี อยู่แบบสุขสบายอยู่อย่างนั้น เจ้าชายก็เกิดความอยากจะไปแอ่ว ไป เรียกว่าไปเลียบพระนครนะ หรือว่าเสด็จประพาส อย่างรัชกาลตี้ 5 ทรงเสด็จประพาส เสด็จประพาสไปแอ่วบ้านประชาชนต่างๆ โอ้ ไปหันประชาชนตี้อยู่อย่างยากลำบากหลายอย่าง เนาะ อันนี้เจ้าชายก็เช่นเดียวกั๋น ก็อยากจะไปแอ่ว จะไปดูว่าประชาชนของพระองค์อยู่กิ๋นเป๋นอย่างใด ก็เลยได้ขออนุญาตพระบิดาพระเจ้าสุทโธทนะ ว่าเสด็จป้อเกล้ากระหม่อมอยากจะไปชมพระนคร ไปแอ่วไปดูว่านครของเฮานี่ บ้านเมืองของเฮานี่ ประชาชนอยู่เย็นเป๋นสุขอย่างใดพ่อง ก็ทูลขอพระราชบิดา พระราชบิดาก็ทีแรกก็บ่อยากจะยอม แต่เจ้าชายก็อ้อนวอนหลายครั้งเนาะ ถึงสามสี่ครั้งศรัทธา ว่าถ้าหากเสด็จป้อบ่ยอมหื้อไปดูบ้านดูเมือง เกล้ากระหม่อมจะสืบต่อราชวงศ์ หรือว่าเป๋นกษัตริย์ในปายหน้าตี้ดีได้อย่างใด เสด็จป้อยังได้หันหมด เกล้ากระหม่อมทำไมบ่ได้หัน ว่าประชาชนมีความเป๋นอยู่อย่างใด อ้างเหตุผลต่างๆ หื้อพระเจ้าสุทโธทนะได้อนุญาต ซึ่งสุดท้ายก็ได้รับการอนุญาตจากพระเจ้าสุทโธทนะศรัทธา เมื่อได้รับอนุญาตแล้ว พระองค์ก็เสด็จประพาสไปกับนายฉันนะนะ ขี่ม้าออกไปกับนายฉันนะ รถเทียมเกวียนน่ะเนาะ เป๋นม้าแบบนั้นน่ะ ราชา พระราชกุมารในฐานะรัชทายาทเสด็จ แต่บ่ได้ไปกับทหารนักนะศรัทธา ไปกับนายฉันนะแค่สองคน อยากจะไปแอ่วบ่หื้อใผฮู้ ปลอมตั๋วไปอี้เต๊อะนะ ถ้าบ้านเฮาก็คือปลอมตั๋วไปแอ่วเนาะ เมื่อได้ไปแล้วในปลอมตั๋วไปแอ่ว พระองค์ก็ไปเจอประชาชน ประชาชนไปเจอคนแก่ศรัทธา ซึ่งโดยปกติอยู่ในวังนั้นพระองค์บ่ได้เจอคนแก่ พระเจ้าสุทโธทนะก็ยังบ่แก่นะ ราชวงศ์ตังหลายคนตี้แก่นี้ พระเจ้าสุทโธทนะบ่หื้อเข้าในวัง บ่หื้อเข้าไปหื้อพระราชกุมารหัน ในวังของพระราชกุมารนั้นมีแต่คนหนุ่มๆ ทั้งนั้น บ่มีคนแก่ ญาติตังหลายตี้ยังเยาว์อยู่ ยังบ่ปอแก่เตื้อก็เข้าไปได้ศรัทธา ถ้าแก่ง่อมแล้วบ่หื้อเข้าไป ทีนี้เมื่อพระองค์อยู่อย่างนั้นก็คือบ่หันคนแก่ เพราะเมื่อหันคนแก่ ออกจากวังมาปุ๊บก็ โอ้ ไปปะใส่คนแก่ศรัทธา คนนั้นก็หนังเหี่ยว หนังย่น หน้าเหี่ยว หน้าเหี่ยวย่น ผิวหนังเหี่ยวย่น ผมหงอกขาวโพลนเลย บางคนก็หลังค่อมหลังก่องเดินน่ะ ถือไม้เต๊าผ่านไป พระองค์ได้ทอดพระเนตรหันอย่างอั้นก็ถามฉันนะว่า โอ้ ฉันนะ อันนี้ทำไมคนคนนี้ถึงเป๋นอย่างนี้นะ ทำไมถึงหลังก่องหลังค่อม เนื้อหนังมังสาทำไมเหี่ยว ต๋าทำไมถึงโบ๋ ผมหงอกขาวโพลน ทำไมถึงเป๋นอย่างนี้ ฉันนะก็บอก อ๋อ พระองค์นี้คือคนแก่นะ คนแก่ พระองค์ก็ถามฉันนะต่อว่า อ้าว ฉันนะ แล้วเฮาลอ วันหน้าเฮาจะต้องแก่อย่างอี้กา จะต้องหลังค่อมหลังก่อง หลังงอผมหงอก แล้วก็บ่มีฟันแบบนี้กา ฉันนะว่า ฉันนะก็บอกว่า โอ้ พระองค์ เกิดมาทุกคนก็เป๋นเหมือนกั๋นอย่างนี้แหละพระเจ้าข้า จะหนีป๊นไปได้อย่างใด โอ้ แล้วก็พิมพา พิมพาของเฮาก็ต้องแก่แบบนี้กาเหมือนกั๋นพระเจ้าข้า พระเจ้าสุทโธทนะ พระประยุรญาติทุกคนก็จะต้องเป๋นเหมือนกั๋นอย่างนี้ ศรัทธา นี่หันความแก่ โอ้ ก็ถามฉันนะว่า เอ๊ะ แล้วเฮาจะบ่หื้อแก่ได้อย่างใด ฉันนะ โอ้ อันนี้ข้อนี้พระองค์บ่ฮู้พระเจ้าข้า ฮู้อย่างเดียวว่าต้องแก่แน่นอน ต้องเป๋นอย่างนี้แน่นอน ก็เกิดความกึ๊ดขึ้นในใจ๋ เกิดความตุ๊กข์ขึ้นมาในใจ๋ โอ้ เฮาต๋อนนี้ยังหนุ่มแน่นอยู่ วันนึ่งจะต้องแก่ แม้แต่พระนางพิมพาเองตี้มีหน้าต๋าอันสวยงาม วันหน้าก็จะต้องแก่เหมือนคุณยายตี้เฮาหันตะกี้นั่น เยียะอย่างใดนะ จะหื้อได้ป๊นความแก่ เยียะอย่างใดหื้อบ่มีความตุ๊กข์เพราะความแก่นี้นะ เริ่มมีความตุ๊กข์เพราะหันความแก่แล้ว ได้ไปเรื่อย ได้ไปเสด็จประพาสต่อไปก็ไปเจอคนเจ็บ ศรัทธา ไปหันใส่คนเจ็บ คนเจ็บ คนแก่ คนเจ็บ นอนร้องครวญครางโอดโอยอยู่ข้างตาง อยู่ข้างตางในประเทศอินเดียนี่ คนเปิ้นนักเนาะ ศรัทธาเนาะ บางเตื้อบางทีบางคนก็บ่มีตี้อยู่ตี้อาศัย เป๋นขอทานอยู่แถวข้างตาง นะ บ่มีใผดูแล เจ็บป่วยมาก็ร้องคร่ำครวญอยู่แถวข้างตาง นอนงอล่องงองไห้นะ เจ็บโอยโอยโอยเนาะ อินเดียจะคางอย่างเฮาก็บ่อย่างบ่ฮู้เนาะ ถ้าจะโอยโอยเหมือนกั๋นนะก้านะ เวลาเจ็บเวลาป่วยมานี่ ก็ไปเจอคนตี้เจ็บป่วย ศรัทธา นอนจ๋มมูดคูดของตั๋วเอง บ่มีใผดูแล มีแผลเป๋นหนองเป๋นอะหยังอยู่ก็เจอ พระองค์ไปหันอย่างอั้นก็เข้าไปหาด้วยความเมตต๋า ถามว่า ฉันนะ อันนี้เขาเป๋นอะหยัง ทำไมร้องโอดโอยครวญครางอย่างนี้ ฉันนะก็บอกว่า โอ้ พระองค์ เขามีความเจ็บป่วย เกิดโรคขึ้นกับเขา โรคได้เกิดขึ้นกับเขา ถึงได้ร้องครวญครางด้วยความเจ็บปวด โอ้ เยียะอย่างใดฉันนะ เฮาจะดูแลเขาอย่างใด โอ้ บ่ได้หรอกพระเจ้าข้า มันเยอะ เดี๋ยวพระองค์ก็เจออีก เดี๋ยวพระองค์ก็เจออีก พระองค์จะดูแลเขาได้อย่างใด แล้วจะเยียะอย่างใดหื้อเขาป๊นจากความเจ็บป่วยนี้ได้เล่า ฉันนะ ก็แล้วแต่บุญแต่กรรมพระเจ้าข้านะ ถ้าเขามีบุญก็จะหายป่วย ถ้ามีคนรักษา ถ้ามีหมอรักษาก็จะหายป่วย แต่ในกรณีอย่างนี้ถ้าจะบ่รอดแล้วพระเจ้าข้าเนี่ย บางครั้งบางทีขณะตี้ไปดูคนเจ็บป่วยอยู่ เขาก็เถิงแก่ก๋านสิ้นชีวิตนะ ต๋ายต่อหน้าต่อต๋า ผงับผงับต่อหน้าต่อต๋า แล้วเสี้ยงชีวิตต๋ายไป พระองค์หันก็เกิดความสลดใจ๋ ศรัทธา หันคนเจ็บนะ หันคนแก่ คนเจ็บ คนต๋าย ต่อหน้าต่อต๋าหลายรายหลายคน คนแก่นี่เจอทุกวัน ออกไป 2-3 วันก็เจอทุกวัน คนเจ็บก็เช่นเดียวกั๋น เมื่อพระองค์จะกลับพระราชวังในวันนึ่ง ก็ด้วยความตี้ไปหันสิ่งต่างๆ เหล่านี้ แล้วก็เกิดความตุ๊กข์ขึ้นในใจ๋ของพระองค์ ศรัทธา ด้วยความเมตต๋าตี้มีต่อคนแก่ คนเจ็บ คนต๋ายทั้งหลาย พระองค์ก็นึกว่าเฮาจะจ้วยเขาได้อย่างใด จะจ้วยคนตังหลายเหล่านี้ได้อย่างใด จะจ้วยเขาได้อย่างใด ทุกคนกั๋วเจ็บ กั๋วแก่ กั๋วต๋าย เยียะอย่างใดหื้อเขาป๊นจากความกั๋วนี้ แม้กระทั่งตั๋วของเฮาเองต๋อนนี้ก็กั๋วความแก่ ความเจ็บ ความต๋าย เฮาจะป๊นไปได้อย่างใด ระหว่างตี้เดินทางกลับนั้น ศรัทธาญาติโยม บังเอิญทำหื้อพระองค์ได้หันสมณะหรือว่านักบวชคนนึ่งนะ นุ่งผ้าย้อมผาด มีบาตรนะ ผ้าย้อมผาดถือบาตรเนาะ บ้านเฮาก็อาจจะ บ้านต๋อนนั้นก็อาจจะเป๋นก๊อกเป๋นหยังเนี่ย สำหรับเป๋นสัญลักษณ์ของก๋านขอนะ ศรัทธา หรือว่าจะคงบ่เป๋นบาตรเหมือนปัจจุบันเนี้ยเนาะ ถ้าเป๋นบาตรก็คือบาตรไม้ตี้เปิ้นเอาแป๋งมาเปื้อจะขอ ได้หันสมณะคนนึ่งผ่านไปก็ถามว่า ฉันนะ ดูบุคคลคนนี้เนี่ย ดูแล้วสงบเสงี่ยมเรียบร้อยดี เขาเป๋นอะหยัง เขาเป๋นอะหยังหรือบ่เหมือนประชาชนทั่วไป ฉันนะ ซึ่งได้หันบ่อยกว่านะ อาจจะมีกำถามว่า ทำไมฉันอัน เจ้าชายซึ่งเป๋นผู้ตี้เฉลียวฉลาดจึงถามฉันนะตลอดเวลา ก็เนื่องจากว่าฉันนะนี่ได้เข้าออกนอกเมืองอยู่ตลอด ได้หันอยู่ตลอด แต่ว่าเจ้าชายนี่บ่เกยหันเลย ศรัทธา ก็ต้องถามคนตี้เกยหันนะ ฉันนะหันมันก็เลยถามฉันนะว่าเขาเป๋นใผ เขาคือใผ ดูแล้วสงบเสงี่ยมเรียบร้อยดี น่าสนใจ๋ กิริยาอาก๋านตางภายนอกสงบเรียบร้อย ฉันนะก็บอก อ๋อ เขาเป๋นนักบวชพระเจ้าข้า เป๋นเจ้านักบวชลัทธินึ่ง ตี้นุ่งห่มแบบนี้ แล้วก็ขอทานเลี้ยงชีพนะ เขาบ่ทำงานหยังหรือ ฉันนะ โอ้ บ่ทำพระเจ้าข้า เขาก็อาศัยบุญโดยก๋านปฏิบัติธรรม แล้วก็ออกบิณฑบาต ขอรับข้าวน้ำโภชนาอาหารจากคนตังหลายตี้เมตต๋า พระองค์พอได้ทราบอย่างนั้นก็ไตร่ตรองว่า โอ้ อันนี้จะเป๋นตางออกหรือเปล่าในก๋านตี้จะป๊นจากความทุกข์ ดูสมณะท่านนี้สงบเสงี่ยมเรียบร้อยดี คงจะมีความสบาย บ่ต้องมีความทุกข์หยังก้านี่วะ ศรัทธา เมื่อเข้าไปในพระราชอุทยาน ก็ยังบ่เข้าไปในปราสาทตี้อยู่ของพระองค์เตื้อ ก็พักอยู่ตี้พระอุทยานหั้น ขณะตี้พักอยู่ตี้อุทยานหั้น ก็มีเหตุก๋ารณ์เกิดขึ้นในปราสาทราชวังตี้พระองค์อาศัย ก็คือพระนางพิมพายโสธราได้ประสูติพระโอรส พระเจ้าสุทโธทนะก็หื้อทหารม้าเร็วไปบอกหื้อเจ้าชาย ไปต๋ามหาเจ้าชายว่าอยู่ตี้ไหน บอกด่วนเลย ต๋อนนี้พระกุมารได้ประสูติแล้ว พระนางพิมพาได้ประสูติพระโอรสแล้ว ไปบอกด่วนเลยนะ ก็เอาม้าเร็วก็วิ่งออกไป ปรากฏว่าไปเจอม้าล้อรถพระที่นั่งเนาะ จอดอยู่ตี้สวนอุทยานหลวง ก็เลยได้แวะเข้าไป ไปกราบทูลหื้อเจ้าชายได้รับทราบว่าต๋อนนี้พระนางพิมพา หรือว่ายโสธรานั้นได้ประสูติแล้วพระเจ้าข้า เมื่อเจ้าชายสิทธัตถะได้ฟังว่าพระโอรสประสูติแล้ว ศรัทธาญาติโยม ความคิดอย่างนึ่งตี้พระองค์ได้หันนักบวชแล้วคิดจะออกไปบวชนั้น พอบอกว่าพระโอรสเกิดขึ้นแล้วนะ ความฮักของป้อตี้มีต่อลูกนะ ตี้ก่ำลังเกิดหั้นนะ ศรัทธา ในความฮู้สึกของพระเจ้าชายในต๋อนนั้นเหมือนกับว่า โอ้ ต๋อนนี้ได้เกิดบ่วงขนาดใหญ่ขึ้นกับเฮาแล้วหนอ นะ ต๋ายแล้วเฮาจะออกบวชได้อย่างใด ต๋อนนี้มีบ่วงเกิดขึ้นกับเฮาแล้ว ก็เลยได้อุทานออกมาว่า ลาหุโล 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 เนี่ย ลาหุโล ลาหุโล แล้วก็บอกหื้อทหารว่า เออ ไปก่อนเลย เดี๋ยวเฮาจะต๋ามไป ทหารก็ฮีบกลับไป พอกลับไปเถิงวัง พระเจ้าสุทโธทนะก็ถามว่า ได้บอกเจ้าชายแล้วยัง บอกแล้วพระเจ้าข้า เปิ้นฮู้แล้วยัง ฮู้แล้ว แล้วเปิ้นว่าอย่างใด เปิ้นบอกว่า ลาหุโล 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 ว่าอั้น พระเจ้าสุทโธทนะ แล้วก็พระประยุรญาติตังหลายบอก โอ้ เจ้าชายตั้งจื้อลูกว่าลาหุลแล้วนี่ ก็ได้ตั้งจื้อลูกพระกุมารนั้นว่าลาหุล ศรัทธา ลาหุลซึ่งก็แปลว่าบ่วงนั่นเอง นี่ศรัทธา บ่วงเกิดขึ้น ความตุ๊กข์ในความฮักก็เกิดขึ้น พระองค์ก็ฮักพระกุมารพระโอรสเช่นเดียวกับผู้ตี้เป๋นป้อทุกคน ศรัทธา แต่ว่าพระองค์ฮู้ว่าต๋อนนี้สิ่งนึ่งตี้พระองค์จะต้องทำคือเยียะอย่างใดตี้จะป๊นจากความตุ๊กข์ พระกุมารเพิ่งประสูติในวันนี้ก็เช่นเดียวกั๋น วันนึ่งก็ต้องแก่ต้องเจ็บต้องต๋าย พระองค์คิดเถิงเรื่องนี้ ตระหนักเถิงเรื่องนี้ว่าทุกคนบ่ผ่านป๊นความแก่ ความเจ็บ ความต๋ายไปได้ ฉะนั้นพระองค์จึงได้ตัดสินใจ๋ออกผนวชหรือว่าออกบวชนั่นเอง ศรัทธา บำเพ็ญทุกขกิริยาเป๋นเวลาเถิง 6 ปี๋ สุดท้ายจึงได้พบตางตี้ได้ตรัสรู้อนุตตรสัมมาสัมโพธิญาณ ได้เป๋นพระพุทธเจ้าในตี้สุด พระองค์ข้ามป๊นความทุกข์ได้อย่างใด เอาชนะความทุกข์ได้อย่างใด ศรัทธา เป๋นเรื่องตี้ศรัทธาญาติโยมก็คงจะได้ฟังธรรมเตสนากัณฑ์แรก เรียกว่าธรรมจักกัปปวัตตนสูตร ศรัทธา สิ่งตี้พระองค์ได้แสดงนั้นแหละคือหัวใจ๋ของพระพุทธศาสนาตี้พระองค์ได้ตรัสรู้นะ มีขั้นต๋อนของก๋านตรัสรู้ เมื่อมีสิ่งนี้เกิด สิ่งนี้จึงเกิด เมื่อสิ่งนี้ดับ สิ่งนี้จึงดับ ฮู้ตันความเกิดความดับของจิตนะ ตี้ไปยึดถือ ยึดมั่นถือมั่นต่างๆ เมื่อยึดมั่นถือมั่นเป๋นเรา เป๋นของเรา เป๋นเขา เป๋นเราแล้ว ความทุกข์ก็เกิดขึ้น แต่ถ้าฮู้จักว่า โอ้ มันเกิดขึ้นอย่างนี้ มันดับไปได้อย่างนี้ มันเกิดขึ้นเพราะตัณหา ความทะยานอยากต่างๆ โลภะ โทสะ โมหะ เป๋นตั๋วกระตุ้นหื้อเกิดความยึดมั่นถือมั่น เป๋นตั๋วกระตุ้น เป๋นตั๋วทำหื้อเกิดความทุกข์ตังหลาย เมื่อพระองค์ฮู้จักและเอาชนะมันได้ พระองค์ก็จึงได้ป๊นจากความกั๋ว กั๋วแก่ กั๋วเจ็บ กั๋วต๋าย ตังหมดตังมวล ตี้เรียกว่าบ่สะดุ้งกั๋วอีกต่อไป ได้ตรัสรู้อย่างสมบูรณ์แบบแล้ว ก็เอาความตี้พระองค์ได้ตรัสรู้นั้นนะ ก๋านปฏิบัติเปื้อไปสู่ตางตรัสรู้ คืออริยสัจสี่ ทุกข์ สมุทัย นิโรธ มรรค มาเปิดเผยหื้อกับสาวกพุทธบริษัทตังหลาย ได้ฮู้ต๋าม ได้หันต๋ามกับพระองค์ ใผจะมีปัญญาฮู้ได้หันได้เต้าใดก็แล้วแต่ปุญญาบารมีของใผของมัน แต่เริ่มต้นก็เพราะพระองค์ได้หันความทุกข์นั่นเอง ศรัทธา ความเกิดมีขึ้นเมื่อใด ความต๋ายก็ต้องอยู่คู่กับความเกิด เกิดมาแล้วจะต๋ายวันใดบ่มีใผฮู้ แต่ตี้ฮู้แน่ๆ ก็คือต้องต๋ายแน่ๆ ก่อนตี้เฮาจะต๋ายจะละสังขารจากโลกนี้ไป อย่างน้อยก็ขอหื้อได้ฮู้วิธีในก๋านเอาชนะความกั๋ว กั๋วแก่ กั๋วเจ็บ กั๋วต๋าย หื้อเข้าใจ๋สัจธรรมในเรื่องนี้ ก็ถือว่าคุ้มค่าแล้ว ศรัทธา ตี้เฮาได้ปบพระพุทธศาสนา ได้มาปบกำสอนของพระศาสดาผู้เป๋นสัมมาสัมพุทธเจ้า อันนี้ก็ปรารภธรรมนำเรื่องของความเกิดความต๋ายมาอู้ เปื้อจะหื้อศรัทธาญาติโยมตังหลาย และตั๋วอาตมาเอง ได้ตระหนักเถิงชีวิต ว่าชีวิตของเฮามีความต๋ายเป๋นตี้สุด ความต๋ายจะมาเถิงวันใดก็บ่ฮู้ วันนี้มีหน้าตี้อย่างเดียว อยู่ด้วยความบ่ประมาท หื้อได้พิจารณา หื้อได้ฮู้ได้หันเถิงสัจธรรมของชีวิตข้อนี้ ระมัดระวัง เตรียมตั๋ว เตรียมความพร้อมไว้เนาะ อย่างใดเฮาก็ต้องจากโลกนี้ไปวันใดวันนึ่ง ก็ต้องเตรียมตั๋วว่าจะไปอย่างใด ไปดีไปงาม ไปโดยความบ่หวาดกั๋ว หรือว่าไปโดยความตี้ โอ้ สะดุ้งกั๋วหวาดกั๋วอยู่ตลอดเวลา ถ้าบ่อยากหื้อหวาดกั๋ว ศรัทธาก็ต้องตั้งอยู่ในความบ่ประมาท ปฏิบัติต๋ามกำสอนของพระพุทธเจ้า ตี้พระองค์ได้สอนได้สั่งไว้ ในข้อปฏิบัติต่างๆ มากมายเนาะ ตี้ครูบาอาจ๋ารย์ก็นำมาสอนมาบอกมากล่าวหมู่เฮาตังหลาย ก็ขอหื้อตระหนักเรื่องนี้ไว้เน่อ ศรัทธาญาติโยม เอาละ เถิงเวลาตี้จะเปิดสายหื้อศรัทธาญาติโยมได้โทรเข้ามาอู้มาเอ่ยกั๋นในช่วงนี้เนาะ 0808844173 0808844173 นะ ศรัทธา สะดวกโทรก็เจริญพรเน่อ โทรเข้ามาได้เลย 0808844173 วันเสาร์ตี้ 14 มิถุนา ทางสถานีขอแจ้งหยุดออกอากาศรายก๋านต๋ามผังรายก๋านในช่วงเวลาต๋ามก๋ำหนดก๋านนี้ เนื่องด้วยจะมีก๋านถ่ายทอดสดสัญญาณเสียงและก๋านอบรม จากก๋านอบรมสัมมนาพระสังฆาธิการระดับเจ้าอาวาส รองเจ้าอาวาส ผู้ช่วยเจ้าอาวาส รักษาก๋านแทนเจ้าอาวาส เจ้าคณะตำบล หัวหน้าตี้พักสงฆ์ ต๋ามมติมหาเถร 16 วันเสาร์ตี้ 14 มิถุนายน นะ พุทธศักราช 2568 เวลา 08.30 น. ถึง 13.30 นาฬิกา 16.30 นาฬิกา ศรัทธาญาติโยม วันตี้ 14 เนาะ ตี้วิทยาลัยสงฆ์นครลำปาง จะมีก๋านประชุมคณะสงฆ์นะ คณะสงฆ์ตี้วิทยาลัยสงฆ์นครลำปาง ประชุมพระสังฆาธิการเนาะ ต๋อนนี้ครูบาอาจ๋ารย์ก็ไปจ้วยกั๋นจัดสถานตี้ ต้านอาจ๋ารย์ใหญ่พระมหานพดลก็ไปอำนวยก๋านจัดสถานตี้อยู่ต๋อนนี้ ศรัทธา 0808844173 เนาะ มีใผได้ยิน มีใผได้ฟังรายก๋านต๋อนนี้ โทรมารายงานผลก๋านฮับฟังกำเนาะ ตางเจียงใหม่ดังไปเถิงไหน ลำปางเป๋นอย่างใดพ่องเนาะ สัญญาณเสียงไปเถิงบ้านเถิงจองชัดเจนดีก่อ หรือว่าดับปิ้ง อู้อยู่คนเดียว อู้อยู่คนเดียวก็บ่ฮู้ไหนแล้วเนาะ 0808844173 อ้อ แสดงว่ามีคนฟังอยู่ เจริญพร ไหว้สาเจ้า เจ้า อี่แม่ตี้ไหน แม่วันลำอยู่ละตองเจ้า อ๋อ เจ้า บ่ได้โทรบ่ได้ เจ้า เจ้า อันนี้จะดีอะ เสียงมันอะ ดี ฟังชัดดีเนาะแม่เนาะ ชัดขนาดอะ อ๋อ ดีแล้ว ดีแล้ว เจ้า ฟังตลอดเจ้า อ๋อ สาธุเน่อ เจ้าบ่ได้โทรมาบ่ได้เจ้า อ๋อ สาธุ เจ้า เจ้า เวลาอี่แม่โทรศัพท์ อี่แม่ปิดวิทยุกำเน่อ ก่อนบ่อั้นเสียงมันจะออก ได้ยินเสียงออกแอบแอบแอบ อู้ไปก็ได้ยินเสียงตั๋วเก่าไปเนาะ เวลาศรัทธาญาติโยมโทรมาหื้อปิดวิทยุกำ เจริญปอน แม่บุญสว่างวัน ไหว้สาพระอาจารย์ มาฟังพระอาจารย์เพลินลืมกด แม่อุ๊ยบุญ แม่อุ๊ยบุญ ต๋าเป่งดีลูก 25 ไปตวยเนาะ เออ 25 กะ โอ้ เก่ง เก่ง วันนี้ 25 อ่ะ โอ้ เออ ธรรมะเนี่ยมันเลี้ยงตั๋วเก่า แล้วฝนตกก่อลำปางอ่ะ ตกก่อนะแม่ แต่ว่าบ่นักเต้าใด ต๋อนเจ๊าก็ตก ตกมาค่ำนะ ตกตึงวันเฮ้ย เออ ดีก่ะ ดีก่ะ เย็นสบายดีเนาะ แล้วเดี๋ยวพระอาจารย์อยู่ไหนเนี่ย อยู่วัดบรรพตนะแม่ อ๋อ เจ้า วันตี้ ฟังอยู่ม่วนดี เออ วันตี้ 16 17 ป้อจะเข้าไปอันดอยสะเก็ดนะ อ๋อ แล้ววันตี้ 15 บ่ได้ไปตวยเปิ้นกะ ไปก่ะ ไอ้แม่ วัดดับไฟ วัดดับไฟนั่น ไปห้าตู้อะแม่ ปาศรัทธาไป โอ้ ไปอยู่ตี้ไหนเป๋นล้ำน่ะ โอ้ เปิ้น ของเปิ้นนี่ รวมทั้งหมดตึงของเฮานี่มัน 100 บ่าเดี่ยวเกือบจะ 110 อะ โอ้ เออ ก็เซาะจอด โยมแม่ก็จะไปสักกำนะ เออ ไปก่ะ ปะกั๋นปุ้นเน่อ เอิ้นใส่จิมเน่อ เจ้า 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 จ๋ำได้ก่อ จ๋ำหน้าได้ก่อ จ๋ำบ่ได้ อันพระอาจารย์น่ะบ่จ๋ำโยมแม่อะ วันนั้นนะ ตี้เฮาไปวัดเจริญน่ะนะ เออ หมู่แม่ๆ นะ ใค่หันพระอาจารย์ว่า มาถามแม่นะ เออ ก็เดี๋ยวหั้นเนาะ เปิ้นมาหั้นละลอไอ้เนาะ เออ เออ ใค่หันพระอาจารย์นั่นน่ะ อ๋อ กราบไหว้สานะเจ้า เจ้า สาธุ สาธุแม่เจ้า เจ้า อ่ะ ปี้น้องเมืองฝางเจริญปอน เมืองฝาง อ้าว ปิดไปไหนแล้ว แม่ โยมแม่ โยมแม่จันทร์ศรีสุขา เอาโทรมาใหม่เน่อแม่เน่อ ก่ำลังจะฮับ มาหายไปเหีย เอาแม่ยายพร เจ้า มืดฝนนี่นะเดี๋ยวเนี่ย มืดฝนกะ เออ ว่าตก ว่าแมลงตกขนาด อ๋อ เออ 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 บ้านยายพรนี่บ่เกยโดนน้ำท่วมเตื้อกะ โดนน้ำท่วม น้ำท่วมบ้านนะ จังเจียงใหม่บ่มีเด้อ ดีแล้วเน่อ สาธุ ยายพรบุญรักษา ขอบคุณมากๆ เจริญพร แม่จันทร์ศรีสุขา เจ้า สาธุ ลูกพระมหา จ้า ฟังอยู่ แม่ ท่านบ่ได้อู้คนเดียวเน่อ เออ นึกว่าอู้คนเดียวอะ ดับปิ้งอะ ถ้ามีคนโทรมา ถ้ามีคนโทรมาแสดงว่าอู้คนเดียว งาบุญฮักษา ขอบคุณ ได้อู้คนเดียว ขอบคุณ ฟังอยู่เจ้า ฟังอยู่ ขอบคุณเน่อแม่ เจ้า สาธุ สาธุ เจ้า อ้าว โยมแม่บุษบง นมัสการพระอาจารย์ เจ้า แม่บุษบง โอ้ ไปหล่อเตียนก่อ นอนโฮงยาก็ออกมา โอ้ เสียงแอบๆ นี่บ่ค่อยสบายกะ เออ เจ้า เป๋นกระดูก โอ้ กระดูก กระดูกมันร้าว ก็เลย โอ้ นอนไปเกือบ 2 อาทิตย์อะ เจ้า อีแม่ เจ้า เปิ้นผ่าเปิ้นหยังก่อ อย่างใด ฮักษาอย่างใด ก็เดี๋ยวนี้เปิ้นก็จะได้ใส่เสื้อเกราะ อ๋อ ไปเช่าเกราะ เสื้อเกราะ อ๋อ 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 ทำเป๋น เปิ้นทำขึ้นมาเนาะ แล้วเอาใส่ไว้อะ เจ้า เพื่อจะหื้อตั๋วนั้นมันติดอะ เดี๋ยวนี้มันแยกจากกั๋น อ๋อ หน่อยอะ เจ้า เจ้า แล้วมันก็เลยอักเสบอะเจ้า อ๋อ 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 ให้ทำบุญที่เราจะไปทำ ไปไหนบ่ได้เตื้อต๋อนนี้อะเจ้า เออ เอา ฮักษาตั๋วเองก่อนเนาะแม่เนาะ จ้ะ จ้ะ เจ้า อยากให้ทำบุญ สาธุเจ้า สาธุเจ้า เออ ดูแลตั๋วเองเน่อช่วงนี้ สาธุ เจริญปอน นมัสการเจ้า เออ ว่าอย่างใดอีแม่ พลังเงียบเจ้า พลังเงียบ เออ พลังเงียบ เงียบอยู่แถวใด อยู่ดอยสะเก็ดเจ้า เออ ดอยสะเก็ดจะปะกั๋นก่อนี่ หึ เอ ถ้าบ่ได้ปะไปหา ไปไหน โอ้ อ้อมได้ไปไหนล่ะ ก็แค่เป๋นคนเคยบอกเปื้อนไป ไปใส่บาตรเจ๊าหื้อต้านตี้วัดหัวฝาย เหี่ยวหัวฝายตะก้อนน่ะ แม่อมรศรี ติดต๋ามต้านตลอดนะ โอ้ แต่ว่าต๋อนนั้นบ่มีโทรศัพท์เนาะ ยืม เจ้า น้อง อ๋อ เจ้า อันนี้มันยืมใผก้านี่ ของเฮาก้า บ่ยืมเจ้า เขาเอาอันเก่าหื้อแล้ว แม่หยังก็บอกหน่อย คนตี้ฮ้องแม่ เขาก็ฮู้จักแม่อมรศรีนั่นเนาะ แต่แม่จื้อจริงๆ ว่าศรีนวล ลันจวนเจ้า อ๋อ อ๋อ ศรีนวล ลันจวน ลันจวนนี่มีญาติอยู่ตางแจ้ซ้อนก่อ ก็อยู่ตรงนั้นเจ้า อาจ๋ารย์ทวี ลันจวน เจ้า อาจ๋ารย์ทวี ลันจวน อยู่แจ้ซ้อนนะ อ๋อ นาม สกุลลันจวนเจ้าแม่ มีญาติอยู่ปู๊น ป้อเปิ้นอยู่บ้านแจ้ซ้อนหั้นแหละ อ๋อ อันก็แม่นอะเนาะ ตระกูลเปิ้นเนาะ เจ้า ถ้ามีงานหยังก็ไปหากั๋นอยู่ อ๋อ แสดงว่า แต่งงานก็ไปเจ้า ญาติของอาจ๋ารย์ทวี ลันจวน สาธุนะแม่นะ แม่ศรีนวล แม่ศรีนวล ลันจวน ขอบคุณนักๆ เน่อแม่เน่อ เจ้า เจ้า บุญฮักษาอี่แม่อยู่ดีมีสุข เวลาของตุ๊หมดแล้ว เจ้า สาธุ สาธุ อ้าว อ่ะ ขอนำรายก๋านจากศรัทธาไปโดยเวลาเพียงเท่านี้ ขอความสุขสัสดีจงมีแก่ศรัทธาญาติโยมทุกคนทุกท่านเน่อ อยู่ดีมีสุข อายุมั่นขวัญยืน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง